প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার জন্য। সাথে আছি আমি আমরুল সাগর এবং আমাদের প্রতিনিধি ইঞ্জিনিয়ার লায়েক আহমদ। আমরা এখন আপনাদেরকে যে ভিডিও দিচ্ছি, আপনারা দেখছেন যে একটু আগে যে লাইভ দিয়েছিলাম, আমরা সেই লাইভটি কেটেছিলাম, আবার লাইভে আসলাম। আপনাদেরকে এখন জাফলংয়ের জিরো পয়েন্ট, সিলেটের magazine YouTube channel থেকে আমরা সবসময় সময় উপযোগী ভিডিও দেওয়ার চেষ্টা করি। সেই ধারাবাহিকতায় আজকে আমরা জাফলংয়ের জিরো পয়েন্ট থেকে লাইভ দিচ্ছি। আশা করি দেশে বিদেশে যারা আছেন, অনেকেই এই ভিডিও দেখে মিস করবেন এবং অনেকেই ভাববেন যে অনেক আগে আপনারা এখানে আসছিলেন, কিন্তু এখন মিস করছেন। তো যাই হোক, আমরা অনেক সময় অনেক লাখান মাতি, শুদ্ধ এবং সিলেটি মিলেও মাতি, কারণ আমরার বাইরের অনেক বন্ধু বান্ধব আছেন, বাইরের জেলার, বাইরের ডিস্ট্রিক্টর, তারা অনেক সময় কইন যে সিলেটি মাত বুঝরা না। এর লাগি আমরা সবটা মিশ্রিত করিয়া মাতার চেষ্টা করি। আপনারা লগে থাকউক্কা, আজকে উপভোগ করউক্কা ঈদুল আজহার ছুটি, আসলে পর্যটন স্পটগুলোর অবস্থা কিতা এবং মানুষ কি পরিমাণ আইরা, ও বিষয়টার উপরে আমরা আজকে আরোটা ছোট্ট ভিডিও দিলাম। লগে থাকলে আমরা খুশি হইমু, শেয়ার করবা এবং কমেন্ট করবা। অনেক ছোট বড় বাচ্চারাও আছইন কিন্তু এখানে মাঝে। জাহেদ আহমদ লেখছেন, "হাই।" আপনারা শেয়ার করউক্কা, জাফলংর ভিডিও উপভোগ করউক্কা। জাফলং zero point. আপনারা অউ যে দেখরা যেটা ঝুলন্ত ব্রিজ এবং ইন্ডিয়া, আমরা আছি বাংলাদেশর সীমানাত। এই যে মানুষগুলা দেখরা, এরা কিন্তু সব বাংলাদেশর সীমানাত। ইন্ডিয়ার বিল্ডিং, ও দেউক্কা, ইন্ডিয়ার একটা বিল্ডিং দেখা যার, ঘর দেখা যার, ইন্ডিয়ার পাহাড় দেখা যার। ইন্ডিয়া থাকি এই নদীটা কিন্তু বাংলাদেশর ভিতরে প্রবেশ করছে। আমরা আজকে খবর অইলো গিয়া একটা যে বেশিরভাগ লোকাল পর্যটকরা, বাইরের পর্যটকরা খুবই কম। আমরা লোকাল পর্যটক অকলরে দেখাইলাম আমরা। কুনটা কইরায় নি? হ্যাঁ? ও, আমি তো ভিডিও কররাম। তোমরা কার লগে? আজান নেই। ও, উঠলা নি? আচ্ছা, আচ্ছা, বুঝছি। পাকানিত আইছো না নি? আচ্ছা, তে পাকাও। যাই হোক, আপনারা দেখছেন যে আমরা জাফলংয়ের জিরো পয়েন্ট থেকে আপনাদেরকে ছোট্ট একটি ভিডিও দিচ্ছি, আপনারা শেয়ার করুন, সাথে থাকুন এবং এই সুন্দর ভিডিওটি উপভোগ করুন। অনেকেই বলছেন দ্বিতীয় কক্সবাজার, অনেকেই বলছেন মাধবকুণ্ডর চাইতে সুন্দর, অনেকে বলছেন বিছনাকান্দি এবং অনেকে বলছেন রাত। এই দৃশ্যগুলো কিন্তু সারা পৃথিবীর মানুষকে আকৃষ্ট করছে। আপনারা দেখরা জিরো পয়েন্টর ঝুলন্ত ব্রিজ এবং ইন্ডিয়া। উপভোগ করউক্কা, এখনো মানুষ আইরা যাইরা ও অবস্থার মাঝে চলে এবং লোকাল বেশি, বাইরর ডিস্ট্রিক্টর কম। আর লোকাল যারাউ আছইন বেশিরভাগ আমরা সিলেটর লোকাল। অনেক ফটোগ্রাফাররাও আছেন, ফটো তুলিয়া দিরা। আপনারা দেখরা যে অনেকেই ইন্ডিয়ার এই দৃশ্য দেখার লাগি খুব আগ্রহী। হ্যাঁ, এভাবে দেখেন আপনি। India BSF, BSF এখানো বওয়াত আছে, আপনারা দেখরা। বিএসএফর টিনর ঘর যেটা অইলো গিয়া ইন্ডিয়ান বিএসএফর, এবং ইন্ডিয়ার সিঁড়ি যেটা থাকি জিরো পয়েন্টো লামা যায়, এবং ইন্ডিয়ান মানুষও অনেক সময় এখানো এনজয় করইন। ওই পাশে ইন্ডিয়া এবং ঝুলন্ত ব্রিজ, ইন্ডিয়ার যে বিল্ডিং বা পাথরগুলাও আছে। কমেন্ট করছইন মোহাম্মদ রুহুল, বাহরাইন থাকি দেখরাম। রুহুল ভাই, অসংখ্য ধন্যবাদ। জাভেদ আহমদ, আমি মিস কররাম জাফলং, অবশ্যই যে মিস করবা। ইসলাম উদ্দিন, হাই। যারা কমেন্ট কররা, অনেকেই কমেন্ট করছইন, আমরা অসংখ্য ধন্যবাদ জানাইরাম সবরে। আপনারা ভিডিওটা শেয়ার করবা এবং জাফলংর এই সৌন্দর্যটা বিশ্বর বুকে তুলিয়া দেওয়ার লাগি আপনারা কমেন্ট অথবা শেয়ার করিয়া বা লিঙ্কটা বন্ধু বান্ধব পাঠাইয়া দিবা। সিলেটর magazine YouTube channel একমাত্র চ্যানেল যেটা আমরা সব ধরনর ভিডিও, সময় উপযোগী ভিডিও দেওয়া যায়। এই সময় উপযোগী ধারাবাহিকতায় আমরা আজকে ঈদের ছুটির সময় যেহেতু পর্যটন স্পটগুলা ছুটি কাটানির সময় পর্যটন স্পটগুলা দর্শনার্থীর ভিড় দেখা যায়, এর লাগি কিন্তু আমরা আজকে আইছি এখানর মাঝে আপনারারে দেখানির লাগি। অবশ্যই আপনারা দেখে আনন্দিত অইছইন এবং খুশি অইছইন। এই যে ইন্ডিয়া একদম কাছে, এই যে আমরা বাংলাদেশর সীমানা অতিক্রম করবেন না, বাংলাদেশর সীমানা, এই যে কালা সাইনবোর্ড। যাই হোক, আমরা আপনারারে ওখান পর্যন্ত দেখাইলাম, আমরা বিদায় নিমুগি। দেশ বিদেশো যারা আছইন, ভালা থাকবা, সিলেটর ম্যাগাজিন চ্যানেলর লগে থাকবা। আর পরবর্তী লাইভগুলা দেখার লাগি আমরা আমন্ত্রণ জানাইরাম। আমরা আবারও এই এলাকা থাকি, জাফলং এলাকা, গোয়াইনঘাট, জকিগঞ্জ, জৈন্তা, এই এলাকা থাকি আবারও আপনারারে অন্য অন্য লাইভ দিমু। আপনারা লাইভগুলা দেখার লাগি বেল আইকনো টিপা দি রাখবা। জাভেদ আহমদ, আমি আমেরিকা থাকি দেখরাম। Thank you Javed ভাই, অসংখ্য ধন্যবাদ। বাংলাদেশর জাফলং, সিলেটর জাফলং আইছলানি আপনে, এবং আপনার বাড়ি সিলেট নি? যদি আইন তাইলে তো নিশ্চয় মিস কররা আমেরিকা থাকিয়া, আর যদি না আইন তাইলে খুব মিস কররা এই সৌন্দর্যরে। ইন্ডিয়ান বিএসএফ, ও দেউক্কা Indian BSF, Indian বিএসএফর যে তারা বইয়া সময় কাটাইরা এবং পাড়া দিরা, এবং বাংলাদেশর বিএসএফ অইলো গিয়া ও জাগাত, ও দেউক্কা, ও দেউক্কা বাংলাদেশর বিএসএফ। জানো নি? দুই দেশর সীমানা অইলো গি ওই যে কালা সাইনবোর্ড, ওটা অইলো গি সীমানা, বাংলাদেশর সীমানা এবং ইন্ডিয়ার সীমানা, ঠিক আছে? এই যে ইন্ডিয়ার সিঁড়ি এবং ইন্ডিয়ার গাড়ি দেখা যার, ঝুলন্ত ব্রিজ দেখা যার, বড় পাথর দেখা যার এবং বাংলাদেশর সীমানাত বাংলাদেশর মানুষ। এই যে ছেলেগুলা ছবি তুলের, এরা কিন্তু বাংলাদেশর সীমানাত আছে এবং যে ছবি তুলের এ হয়তো ইন্ডিয়ার সীমানাত গেছে গি দুই পাড়া। অউ অইলো গি আজকের ভিডিও। যাই হোক, আপনারা বেশি করি শেয়ার করবা, আমরার লগে থাকবা। ওটাউ অইলো গিয়া আপনারার গেছে চাওয়া, এবং ভিডিওগুলা শেয়ার করিয়া সিলেটর সৌন্দর্য সবার গেছে পৌঁছাইয়া দিবা। সিলেট শুধু ইটা নায়, সিলেট আরও পর্যটন স্পট আছে, আপনারা জানইন। সিলেট সাদা পাথর, রাতারগুল, সুন্দরবন, মাধবকুণ্ড, এই স্পটগুলাও কিন্তু চমৎকার চমৎকার স্পট। আপনারা যারা দেখছইন না, আউক্কা, আইয়া উপভোগ করউক্কা সিলেটর এই সৌন্দর্য। এদিকে দেখরা, যেদিকে আমরা আইছি এই রাস্তাটা, এদিকে কত সুন্দর দৃশ্য এবং আছইন, আপনারা দেখরা। ওটা অইলো গি বাংলাদেশর সীমানা সাইনবোর্ড। ধন্যবাদ, ভালো থাকবেন, নিরাপদ থাকবেন, আল্লাহ হাফেজ।